นี่คือเป็นภาพทางเข้าถ้ำพี่น้องนี่ บัดนี้เข้าถ้ำได้ ตอนอยู่ทางเทิงได้ ตอนนี้อยู่ทางเทิงได้ ลงมาแล้วจ้ะหลาน ลงมาหั่นละ บักมี่ บักมี่ สาย โอ้ บักมี่ บักมี่พี่น้องมี โอ้ย ผม มาพ้อบักมี่พี่น้อง โอ้ บักมี่ป่า บักมี่ป่า บักมี่ป่าพู้น ทางเข้าถ้ำภูดานหลวงมีบักมี่ป่าพี่น้องนี่ บักมี่ป่าก็มีได้นี่ โอ้ย คักเลย นี่ บักมี่ป่า บักมี่ป่าได้ นี่นี่คือทางเข้าถ้ำได้ นี่แหละถ้ำนี่ลึกได้นี่ แต่ตาน้อยฟังว่าถ้ำนี่ลึกได้ นี่คือถ้ำภูดานหลวงนี่แหละลึก เขาเจ้าเว้าได้เข้าไปแล้วนี่ลึกจะถ้ำนี่ นี่แหละคือถ้ำภูดานหลวงลึกที่สุดในภูดานหลวงคือถ้ำนี่แหละนี่ มีคนให้ข่าวว่าถ้ำนี่ลึกได้ เข้าไปบ่สิ้นสุดจักเทื่อ เขาเจ้าว่าถ้ำบริเวณภูดานหลวง บ้านนาตาล ตำบลนาตาล อำเภอเต่างอยนี่ หรือว่าพุทธสถานภูดานหลวงนั่นใดก็ขอถ่ายคลิปไปเด้อเจ้าที่เจ้าทางเนาะ เจ้าภูดานหลวงนี่ นี่คือบริเวณถ้ำภูดานหลวง บ้านนาตาล ตำบลนาตาลได้ เจ้าหลานลงมาพี้เด้อ ทางเข้าถ้ำเด้อ พี้ได้ ลงมาพี้ได้ ทางเข้าถ้ำนี่ นี่ ตอนนี้ได้เข้ามาถ้ำแล้วนี่ นี่ก็คือถ้ำพระภูดานหลวงแล้วนี่ ผู้ข้าปาข้ามพาชมพามาเบิ่งถ้ำได้ ทางเข้าถ้ำอีหลี ถ้ำเทิง บ่ถ้ำใหญ่เทิง บ่ทางเข้าถ้ำ อยู่เทิงๆ เด้ ถ้ำใหญ่กว้าง เข้าไปบ่สิ้นสุด เขาเจ้าก็ได้ถ้ำนั่นล่ะ แต่ตอนนี้สิพาไปเบิ่งถ้ำพระ ถ้ำพระเด้ นี่ ลงไปนี่สิเห็นถ้ำ สิเห็นพระได้นี่ ใกล้สิเห็นพระได้ นี่คือถ้ำพระภูดานหลวง บ้านนาตาล ตำบลนาตาล อำเภอเต่างอยแล้วพี่น้องนี่ ผู้ข้าปานคำผสมก็ได้เข้ามาในถ้ำแล้วล่ะนี่ นี่ก็คือถ้ำพระภูดานหลวง บ้านนาตาล ตำบลนาตาล บรรยากาศคักพี่น้องนี่ แต่เก่านี่มาสรงพระสงกรานต์ก็ต้องมาในนี่แล้วนี่ นี่มาในบริเวณถ้ำพระ บ้านนาตาล ตำบลนาตาล มีพระโบราณด้วยนะ พระโบราณพี่น้องนี่ มีองค์หนึ่งเด้ นี่แหละเด่นที่สุดนี่ นี่คือเป็นพระโบราณ พระแท้ พระตะกี้ตะเก่าได้นั่น แต่ก็หาได้ไม่เต็มเป็นพระสมัยใหม่เด้ แต่ก่อนสมัยตะกี้ผู้ข้ามาสงกรานต์สรงพระบริเวณถ้ำพระนี่ พระหลายได้ พระขี้คั่งก็หลายได้ คู่มื้อนี้บ่มีนี่ มันหาย มันหายพี่น้องนี่ เหลือพระโบราณแค่องค์เดียวได้ คือพระไม้เด้นั่นแหละ พระไม้นั่นแหละนั่น อันนั้นนะคือพระต้นตระกูลแบบของภูดานหลวงล่ะนะ เกิดมาเลยเห็นรถพระไม้ พระไม้